ราะเหตุอย่างนี้อย่างนี้ พระผู้มีพระภาคเจ้านั้น เป็นพระอรหันต์ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง เป็นผู้ถึงพร้อมด้วยวิชชาและจรณะ เป็นผู้ไปแล้วด้วยดี เป็นผู้รู้โลกอย่างแจ่มแจ้ง เป็นครูผู้สอนของเทวดาและมนุษย์ทั้งหลาย เป็นผู้รู้ผู้ตื่นผู้เบิกบานด้วยธรรม เป็นผู้มีความจำเริญจำแนกธรรมสั่งสอนสัตว์ นั่นคือผู้นำของเฮา ผู้ที่เฮาสิเฮ็ดนำเพิ่น นี่จั่งได้เอิ้นว่าพุทธเจ้า เพิ่นเก่งขนาดนั้นเด้ เพิ่นเก่งขนาดนั้น เฮาได้มาเฮ็ดนำเพิ่นเด้บัดนี้ แต่เฮาได้เฮ็ดบ่ล่ะ เฮาได้ศึกษาบ่ เฮาได้ศึกษาพระธรรมคำสอนบ่ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ เพิ่นเขียนไว้ เฮาก็มาท่องอีกแหละ พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าได้ตรัสไว้ดีแล้ว ผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเอง เฮาสิเห็นด้วยเจ้าของจั่งใด เพิ่นบอกไว้ดีแล้ว ปฏิบัติได้และให้ผลได้ ไม่จำกัดกาล เพิ่นบอกไว้แล้วเด้ ควรกล่าวผู้อื่นว่า ท่านจงมาดูเถิด ควรน้อมเข้ามาใส่ตน อันวิญญูชนพึงรู้ได้เฉพาะตน มีไป มีจักอย่างไป สวากขาโต ศึกษาและปฏิบัติคือทำตามเป็นได้ เห็นบ่ ที่เฮามาฝึกอยู่เนี่ย เฮาไปฝึกไสก็ตาม แต่มันก็อาจสิคือกันนั่นแหละ ให้นั่งคือกัน ให้ฝึกคือกัน หายใจเข้าหายใจออกอยู่คือกันนี่แหละ แต่ว่ามันต้องอยู่ที่เฮาเด้บัดนี้ เฮามานั่งอยู่นี่ เพิ่นว่าขันติความอดทนเป็นเครื่องเผากิเลส คือความไม่อดทนจั่งซี้ ถ้าเฮานั่ง เฮาบ่อดทน เฮาบ่สู้ บ่เอาจริงเอาจัง บ่เลยเวทนานี่ เพิ่นว่า ยากเลยเด้หม่องหั้น คันบ่ผ่านไปได้ ยากเลย เฮ็ดเล่นๆ ไปหม่องใดนั่ง 10 20 นาทีก็ซักงอกๆ แงกๆ ดิ้น ยกมือถูหัวแล้วก็สาธุแล้วเปลี่ยน อันนี้บ่ต้องไปหาพระองค์ใดก็เฮ็ดได้ เฮานั่งอยู่เฮือนเฮาก็เฮ็ดได้ เฮาฝึกอยู่บ้านเฮาก็เฮ็ดได้ เด็กน้อยก็เฮ็ดได้ นั่งไปปวดแหน่แล้วก็ดิ้น นั่งปวดแหน่ ก็บ่สู้จั่งซี้ แต่ว่าเมื่อเฮามาฝึกเด้ บัดนี้เฮาเป็นคนใหญ่แล้วเด้ เฮาอยากเฮ็ดนำเพิ่นลองเบิ่งเด้ เพิ่นว่าขันติความอดทนเป็นเครื่องเผากิเลส คือความไม่อดทน ว่าเด้ กูสินั่งอยู่นี่ กูสิบ่ดิ้นมันละว่า ปวดเด้อ ปวดเบิ่ง มันเป็นจั่งใดปวดนี่ มันสิตายบ่สิ กูลองนั่งมึงก็น่ามื้อนี้ แต่หมู่นี่อยู่นี่เพิ่นกล้านั่ง กูบ่กล้านั่งก็แย่แล้ว เห็นบ่ เฮาต้องคิดด้วยตัวเองเด้ เพิ่นว่าผู้ใดศึกษา ก็มาคิดเบิ่ง พิจารณาใคร่ครวญไตร่ตรองจั่งซี้ เห็นบ่ คำสอนเป็นจั่งซั้นเด้ เฮาเคยเข้าใจจั่งซี้จักเทื่อบ่ ในเรื่องคำสอนของพระพุทธเจ้า ไปนั่งอยู่มื้อนี้ โอ้ มีแต่อยากได้แต่ความสงบเด้ อยากได้ดีดี มีแต่อยากได้ครับ อยากได้ ตั้งแต่นั่งลงไปแล้ว ถ้าแม่นเอาสีใส่มือ สาธุบัดใดทาหน้าบัดนั้น สาธุบัดใดทาหน้าบัดนั้น เฮานั่ง 3 ชั่วโมง เฮาสิหน้าด่างหลายปานใด เฮาลองสังเกตเบิ่งตรงนั้น นั่นนักฝึกนักปฏิบัติ ผู้เพิ่นไปฝึกมาโสล้มโสตาย เพิ่นเข้าใจได้ เพิ่นเฮ็ดได้ ภาษามัน ได้หยัง สู้เวทนา อยู่นี่ เคยมีมาแล้ว มีผู้บอกมาหลายเทื่อแล้ว โหดไปอาจารย์ นะ แม่นเจ้าของบ่เอิ้นอาจารย์ก็เขาว่า โหดโพด ความจริงถ้าเฮาไปตามคำสอนอีหลี เฮาเห็นได้ยาก นั่นคือความจริง คันเฮาไปนั่งแล้วก็ปวดขาก็ยกมือสาธุก็เปลี่ยนข้าง อยู่เฮือนเฮาก็เฮ็ดได้ บ่มีผู้บอกเฮาก็เฮ็ดเป็น เฮ็ดอยู่แบบใดก็ได้อยู่ผู้เดียว แต่เมื่อเฮาเข้ามาแล้ว เพิ่นบอกว่าให้ทนเบิ่งเด้อ บ่ต้องใช้คำว่าขันติดอก อดทน อดทนไว้ มันปวดมันสิเป็นจั่งใด ปวดแล้วมันตายบ่ หรือปวดแล้วมันเป็นจั่งใดแน่ หายบ่ เห็นบ่ มันสิเข้าของนักปฏิบัติ ฟังมานี่เฮาเข้าใจบ่บาดนี้ คำว่าศีลบ่มีบริสุทธิ์ ความปกตินี่ มันเห็นบ่ คนเฮามีแต่ความเบียดเบียนกันบ้าง สรรเสริญกันบ้างอยู่หั่น มันบ่บริสุทธิ์เด้ แล้วก็มันก็หายไป มีทุกข์ มีสุข มีเฉยๆ สามอย่าง นี่เป็นปกติของเฮา ถ้าเฮาเกิดความโกรธ เกิดความบ่พอใจ เกิดความสงสัย นี่เอิ้นว่าผิดปกติ นี่ คำว่าปกติคือบ่เบียดเบียนตนเองและผู้อื่น ที่เฮาลืมไป เฮาไปเบียดเบียนไผบ่ นั่นคือหลักของมัน ถ้าเฮาบ่เบียดเบียนก็แสดงว่าเป็นศีล เป็นปกติ อยากถามหลวงตาว่า เรื่องเวทนาแหมค่ะ ถ้าสมมุติว่าเฮานั่งไป เพราะว่าเพิ่นก็ว่าแบบ คือแบบว่าบ่จำเป็นต้องทรมานคักขนาดนั้น อิหยังประมาณนี้นะ พอแบบว่า เพื่อแบบว่ามันจะสิได้แบบ ถ้ามันปวดแหน่ก็คือขยับ ขยับ พอแบบ เพื่อมันสบายขึ้นจักหน่อย แล้วมันสิได้ปฏิบัติไปเรื่อยๆ อิหยังประมาณนี้ อยู่ที่ตัวเฮาเอง เฮาอยากฝึกแบบรู้จริง หรือฝึกแบบเล่นๆ ไปก่อน อยู่ที่เฮา นี่คือหลักการมัน เฮาอยากฝึกอีหลีเด้ คือจั่งเฮาแล่นนี่แหละ สมมุติเขาไล่ฆ่า เฮาสิอยากแล่นเล่นจ๊อกๆ จ๊อกแจ๊กก่อนบ่ หรือว่าอยากแล่นหนีให้มันหวิด ภาษามัน สิ่งที่เฮาเข้าใจกันอยู่ซุมื้อนี้ คำว่าทรมานตน ทรมานตน เพิ่นเรียกว่าอัตตกิลมัฏฐานุโยค อิหยังก็ตาม ภาษาบ้านเพิ่น หนึ่ง สิคิดว่าเจ้าของทรมานตน ที่เฮาเข้าใจอยู่เนี่ย แต่พุทธเจ้าเพิ่นบ่ได้ว่าจั่งซั้นเด้ ร่างกายนี่ รูปนี่บ่แม่นเฮาเด้ เวทนานี่ก็บ่แม่นเด้ เป็นทุกข์เป็นสุขเป็นเฉยๆ เนี่ย สัญญานี่ก็บ่แม่นเฮาเด้ สังขารเครื่องปรุงแต่งก็บ่แม่นเฮาเด้ เกิดอารมณ์พอใจบ่พอใจนี่ก็บ่แม่นเฮาเด้ เพิ่นว่าจั่งซี้ ถ้าเฮาไปเชื่อว่าเป็นเฮา แสดงว่าเฮาบ่อยู่ในคำสอน พระพุทธเจ้าเพิ่นว่าขันธ์ห้าบ่แม่นเฮา นี่เรื่องมันเป็นจั่งซั้น ถ้าเฮาสิเอาจริงเด้ คือบางคนเพิ่นก็บอกว่า โอ้ย ทรมานเจ้าของเกินไป เฮาไปเอิ้นว่าอันใดเป็นเฮา ถ้าเว้าหลักความจริงมันเด้ เว้าเรื่องตามหลักอีหลีเด้ เฮาทรมานตนแบบใดจั่งว่าทรมานเจ้าของ เวทนาเกิดขึ้นเพิ่นว่า เหมือนกับถุงน้ำนี่ ที่มันมีสีอยู่หั่น ถ้าเฮาแทง น้ำไหลออกมาบ่ให้เป็นสีอื่นได้บ่ บ่ได้ ร่างกายนี่แม่นสิยืนเดินนั่งนอนอยู่ เวทนาก็ต้องมีอยู่แล้ว เพราะการเปลี่ยนแปลงอยู่เรื่อยๆ เฮาก็เลยว่าบ่อยากทุกข์ แต่ร่างกายนี่เพิ่นว่าถ้าเฮาทนสู้ไปนี่มันเป็นทุกข์เด้ ถ้ามันทุกข์อยู่จั่งซี้ เจ้าอยากเกิดอีกบ่ล่ะ เจ้าอยากมามีร่างกายรูปกายนี่อีกบ่ เป็นจั่งซี้ นี่มันเป็นอยู่จั่งซี้ ถ้าเฮาเข้าใจ ถ้าผู้ว่า โอ้ ดีเด้เนาะ เฮ็ดไปเรื่อยๆ บ่ต้องปวด บ่ต้องเจ็บ บ่ต้องไข้จักเทื่อ ก็อยากเกิด แต่ผู้ที่บ่อยากเกิด โอ้ย เกิดมาแล้วจักแม่นหยังเด้เนาะ จักว่าเป็นโรคหยังแน่สารพัด บ่ว่าแต่โรคตา โรคหู โรคร่างกาย โอ้ ทรมานเด้ ลำบากเด้ ร่างกายนี่ต้องเลี้ยงมันอยู่เด้ ต้องอาบน้ำให้มันเด้ ต้องดูแล ขนาดดูแลอยู่จั่งซี้ มันก็ยังเป็นเด้ เพราะมันเป็นจั่งซี้ ความทุกข์นั้นเกิดขึ้นเพราะบ่อยากให้มันเป็นจั่งซี้ เห็นบ่ มันเป็นอยู่จั่งซั้น มันมีอยู่จั่งซั้น เฮาเพียงจั่งว่าเฮาทรมานเจ้าของ คำว่าเจ้าของคือว่าทรมานตนมันอยู่แบบใด นั่นคือการที่นักปฏิบัตินักฝึกที่เพิ่นเข้าสู่ส่วนนั้นมาแล้ว หรือฝึกมากมาแล้ว ความคิดนี้ของเพิ่นสิบ่มี เพิ่นมีแต่อยากหาว่าเฮ็ดจั่งใดสิผ่านไปได้ เฮ็ดจั่งใดสิพ้น เฮ็ดจั่งใดสิหาทางออกที่สิบ่กลับมาเกิดอีก นี่เรื่องของนักฝึกนักปฏิบัติ มันก็คือว่าถ้าเฮาอยากเฮ็ดเล่นๆ หัวๆ โอ้ย ปฏิบัติเอาส่ำนี้เอาละ 5 นาทีก็ดี 10 นาทีก็ดี แต่เฮาได้เห็นไปเวทนาที่มันเกิดขึ้น เฮาบ่ได้ทน เฮาเคยฝึกมาไป เพิ่นว่าขันติความอดทนเป็นเครื่องเผากิเลส อันแรกคือความบ่อดทน ถ้าเฮาบ่เฮ็ดจั่งซั้นก็แสดงว่าเฮาบ่ค่อยสนใจในคำสอน หรือว่าบ่ค่อยอยากทำตามคำสอน ถ้าสมมุติว่าบ่ฝึกมื้อนี้ มื้ออื่นมาเฮาตายเป็นจั่งใด เฮาสิเข้าใจตรงใดบัดนี้ เฮาสิรอบ่ นั่นล่ะคือความหมายที่เพิ่นว่า พระพุทธเจ้านอกไฟไหม้หัวเด้ ต้องรีบดับ ต้องรีบเอาออกจากเฮาเด้ เพิ่นว่า สมมุติไฟไหม้หัวเฮาอยู่ เฮ็ดจั่งใดสิดับได้ นั่นคือเพิ่นบอกมาว่าจั่งซั้น ถ้าเฮาเข้าใจไปอีกแบบหนึ่ง ว่าทรมานตน อันนี้เฮาก็บ่ว่ากัน คนเฮาการฝึกนี่อยู่ที่ความเข้าใจของไผของมัน พอเข้าใจบ่จั่งซี้ คิดว่าเป็นได ค่ะ มีคำถามค่ะ เฮาสามารถเถียงพ่อแม่ได้บ่คะ ถ้าเพิ่นเฮ็ดบ่ถูกว่าซั่น การเฮ็ดบ่ถูกมันก็เถียงได้ แต่เถียงไปแล้วเกิดประโยชน์บ่ล่ะ เฮาต้องถามว่าเกิดประโยชน์บ่ เฮาเถียงเพื่อสิเอาชนะ หรือว่าเถียงเพื่อบอกถูก ถ้าบอกถูกแล้วเพิ่นบ่ทันได้เชื่อ มันเป็นคนตาบอดนี่แหม ถ้าเฮาเข้าใจอะ มันเป็นคือคนตาบอด เพิ่นบอก นี่เด้อ นี่เด้อ เจ้าย่างไปหั่น จะไปหยิบเอาทองคำอยู่หั่นน่ะ คนตาบอดก็ได้ยินว่าทองคำ ไปหยิบเอาทองคำก็ฮู้ แต่ว่ามันอยู่ไสล่ะ เฮาบอกคนที่เพิ่นบ่รู้แหละ เพิ่นยังเฮ็ดผิด เพิ่นบ่เข้าใจนั่นแหละ เพิ่นยังบ่เฮ็ดให้มันถูกได้ นั่นแหละ การโต้เถียงโต้แย้งเพื่อความให้มันดีขึ้น บ่ผิด ค่ะ พระอาจารย์ครับ เราอยู่บ้านแต่ละวันอยู่คนเดียว ไม่ออกไปสังคม เราจะมีศีลห้าไหมครับ ถ้าเฮาเข้าใจว่าปกติ คำว่าศีลแปลว่าปกติ บ่เบียดเบียนตนเองและผู้อื่นทางกาย ทางวาจา เฮาสิอยู่ผู้เดียวหรืออยู่หลายคน เอิ้นว่ามีได้ มีเจตนาที่สิเว้น นั่นเพิ่นว่าเป็นศีลทันที นี่คือเรื่องของศีล ค่ะ หลวงตา เบื่อหน่ายชีวิตครอบครัว อยากไปบวชเป็นการหนีปัญหาบ่จ้า หนี เพราะหยัง เพราะตัวเองเห็นทุกข์ ถ้ามันมาแล้วบ่เกิดโทษ คือพระพุทธเจ้าเห็นบ่ เพิ่นว่า หาของทรัพย์ไว้เขาแล้วบ่เกิดโทษเด้ ผู้อยู่ก็สบายใจ แต่เฮาหนีมา ถ้าเฮาหนีมาเพื่อความเบียดเบียน อันแรกคือ เฮาเบียดเบียนผู้อื่นมาก่อนแล้วเด้ เฮ็ดให้ผู้อื่นเป็นทุกข์ แม้แต่เฮาเองก็เป็นทุกข์ แต่เฮาอยากหนี อยู่ที่ว่าเฮาสิซอยสิ่งที่เฮ็ดมานั่น สิ่งที่เฮาเฮ็ดมาอยู่เนี่ย มันดีขึ้นไป คันมันดีขึ้นแล้วก็พูดคุยกัน แล้วก็ตกลงว่า ตอนนี้เด้ คือจั่งเด็กน้อยสิ เพราะพระพุทธเจ้าเพิ่นว่าให้ไปถามพ่อแม่ก่อนเด้อ เฮามีครอบครัว เฮาก็ต้องถามลูกถามเมียเฮาก่อน เพิ่นว่ามันจั่งมีอานิสงส์ เพิ่นว่ามีผลพลอยได้ มีบุญ เมื่อมาฝึกก็บ่เกิดความห่วงใย ค่ะ อยากนั่งสมาธิปฏิบัติธรรม แต่พอนั่งแล้วรู้สึกว่านิ่ง เรากลับรู้สึกว่าเราสั่น เป็นเพราะอะไรครับ มันบ่เป็นเพราะหยัง เป็นเพราะเจ้าของนั่นแหละ เอาแต่มันสิเป็นหยัง ถ้าการฝึกอะ มันสิเป็นแบบนั้นอยู่ตลอดบ่ เฮาบ่ต้องไปตกใจ เฮารู้ว่านั่งแบบนี้มันสิเป็นซุเทื่อบ่ ถ้าเฮาบ่สนใจมัน สิ่งที่มันเป็นขึ้นมา เดี๋ยวมันก็หายเอง คือเฮานี่แหละ คิดฮอดคนอื่น คิดไปคิดมา มันหายไปไส จักไปคิดฮอดไผแหน่ มันบ่แม่นคิดฮอดอยู่ผู้เดียว นี่แหละ คล้ายๆ กับนั่งสมาธิเป็นแล้ว เป็นนั่นเป็นนี่ เฮาบ่ต้องไปตกใจมันดอก บ่ต้องไปดีใจ ไปเสียใจกับมัน มันอยากเป็นให้มันเป็นโลด เพราะมันบ่ได้เสียเงิน เว้าง่ายๆ สิเนาะ เป็นไดผู้มาใหม่อีก เป็นจั่งใดผู้มาใหม่ ที่เฮาเข้าใจ เฮาฝึก เฮาอยู่แบบใด หรือเฮาอยากได้แบบใด การสวดมนต์ เพิ่นพาสวดทุกอย่างนี่ เฮาไปสวดนำเพิ่นซื่อๆ นะจ้ะ กลับเมือบ้านก็คือเก่า ใจเฮานี่มันบ่สงบ แต่ถ้าว่ามาตรงนี้นี่ ในความคิดของสั้นก็คือแบบว่า มาตรงนี้สบายใจ แล้วก็เฮาก็บ่ได้คิดว่ามาทรมานเจ้าของนะจ้ะ ก็มีส่ำนี่ล่ะค่ะ เฮาคิดว่าการทรมานเจ้าของคือ การเฮาไปนั่งสมโภช เฮาไปนั่งสมโภชเบิดคืนนะจ้ะ หนู นั่น เพราะเฮาอยากได้บุญแม่นบ่ เฮาอยากได้บุญ แล้วก็ไปสมโภชเนาะจ้ะ เพิ่นก็เฮ็ดหั้นเฮ็ดนี่ ไปเฮ็ดไอ้ของขลังไว้นะจ้ะ บัดที่สิจบแล้วก็พากันแย่งกันน่ะนะจ้ะ หนูก็เลยคิดว่า ตรงนั้นมันบ่แม่นที่ว่าจิตใจเฮาตั้งอยากไป วิชาคือความรู้ เฮาต้องมีความรู้เด้ ถึงว่าเป็นชาวพุทธ เฮาเฮ็ดแบบงมงาย เฮ็ดแบบบ่ค่อยรู้ บ่ค่อยเข้าใจ เลยบอกว่า ถ้าเฮาบ่รู้ เฮาเอิ้นว่าชาวผู้รู้ได้บ่ นั่นแหละ เพิ่นถึงว่าชาวพุทธบ่แม่นง่ายเด้ ชาวพุทธคือชาวผู้รู้เด้ บ่ง่าย บ่แม่นว่าอยากเป็นก็เป็นตามตัวหนังสือเขาเขียนเลยเด้ ชาวพุทธอีหลีเป็นอีกแบบหนึ่ง ชาวพุทธอีเหล่นเฮ็ดอีกแบบหนึ่ง การฝึก ฝึกอีหลีแบบหนึ่ง การฝึกอีเหล่น ฝึกอีกแบบหนึ่ง ฝึกเล่นๆ หัวๆ ฝึกไปซื่อๆ แต่ว่าจุดหมายปลายทางของพระพุทธเจ้าในคำสอนเพิ่นนั่น เพิ่นว่าฟังแล้วเข้าใจได้ นำไปใช้เป็นประโยชน์ได้ การทำดีทุกอย่างเป็นบุญ เพิ่นว่า บุญนี่คือ มันบ่แม่นปลายทางของคำสอนพระพุทธเจ้าเด้ พระพุทธเจ้าเพิ่นบ่ว่าให้ทำดีเด้ เพิ่นให้ทำดี เพิ่นบ่บอกให้เอาบุญนะ คำสอนพระพุทธเจ้าเพื่ออะไร เพื่อพ้นทุกข์เด้ บุญนี่เมื่อเฮายังบ่พ้นทุกข์คือหยัง จุดหมายคือนิพพาน พระนิพพาน คือทำไปแล้วไม่ต้องกลับมาเกิดอีก นั่นเป้าหมายปลายทางของคำสอนพระพุทธเจ้า บ่แม่นอันนี้ไปเป็นเทวดาเด้อ อันนี้ไปเป็นพรหมเด้อ อันนี้เป็นเศรษฐีเด้อ เฮาหวังอยู่ส่ำนั่นน่ะ เป็นหยังก็ตาม มันต้องกลับมาเกิดอีกเหมือนเดิม เกิดตาย เกิดตาย เมื่อไหร่มีการเกิด เมื่อนั้นเป็นทุกข์ แน่ พระพุทธเจ้าบอกเนี่ย ไม่ว่าคุณเกิดเป็นอะไรอะ หมดบุญเมื่อไหร่ จากมันก็ต้องกลับมาเกิดอีก กลับเป็น มาเกิดเป็นหยังก็บ่รู้ การเกิดเป็นทุกข์ พระเจ้าเพิ่นถึงบอกเด้ การทำความดีเนี่ย เป็นแค่ทางผ่าน ว่าซั่นเถาะ ต้นทางอะ ต้นทางหรือทางผ่านอะ ต้นทางทำดี เพราะคุณทำดีถึงขันธ์นี้ อ้าว ได้ไปเกิดเป็นในสวรรค์จังซี้ ไปเกิดบนสวรรค์นี่ ทางผ่าน หมดบุญจากสวรรค์น่ะ ไปหยังต่อบัดนี้ พวกสวรรค์พวกเขาเอิ้นว่าเกิดเป็นผุดขึ้นมาเป็นตัวใหญ่เลยนะ โอปปาติกะนั่นกัน ภาษาเพิ่นน่ะ พวกเปรตจังซี้ ตายปั๊บพวกเป็นเปรตน่ะ ที่เฮาว่าย่างโยงโยงยังวิญญาณนั่นคือภูมิของเขานั่นล่ะ โอปปาติกะ บ่แม่นเกิดเป็นไข่เป็นในท้องคือคนว่าซั่นเถาะ พวกนี้ พวกสวรรค์พวกนี้เกิดเป็นจังซั่น แต่เฮาต้องเข้าใจในคำสอนให้ดีเด้ คำสอนเพื่อการพ้นทุกข์เด้อพุทธเจ้า คือการดับทุกข์